بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އިސްލާމް ދީނުގަ، އަޅުގަނޑުމެންގެ ދީނުގަ މައިންބަފައިންނަށް އިޙްސާންތެރިވުން ވަރަށްވެސް ބާރު އަޅުއްވާފަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އިބްނު ޢައްބާސް ރަޟިޔައްލާހު ޢަންހު އެއްސެވި، أي العمل أحب إلى الله؟ ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ ކޮބައިތޯއޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، الصلاة على وقتها، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ. އެހިނދު އިބްނު ޢައްބާސް އަނެއްކާވެސް އެއްސެވި، ثم أي؟ ދެން އެއަށްފަހު ކޮން ކަމެއްތޯއޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، بر الوالدين، މައިންބަފައިންނަށް އިޙްސާންތެރިވުމޭ. އާދެ، އަޅުގަނޑުމެންގެ ޙާލާ މެދު މިއަދު ވިސްނަވަންޖެހޭ. މައިންބަފައިން އެބައިމީހުންގެ މުސްކުޅި އުމުރަށް ދިޔައިމާ، އެބައިމީހުންނަށް ކަންތައް ކުރެވޭ ގޮތާ މެދު އަޅުގަނޑުމެން ވިސްނަވަންޖެހޭ. އެބައިމީހުން އެކަހެރިކޮށްލެވި، ނިކަމެތިކޮށްލެވެނީ، ގޭގަ އެއްފަރާތް ކޮށްލެވެނީ، އެބައިމީހުންގެ ވާހަކަތަކާ މެދު އަޅުގަނޑުމެން ޣާފިލުވެވެނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ބަސްފުޅެއްގެ މާނައިގަ ވަނީ، ސުވަރުގެ ވަނީ މައިމީހާގެ ފައިތިލަ ދަށުގެ. އާދެ، އަޅުގަނޑުމެން ޢަމަލުތައް މިގޮތަށް ބަހައްޓައިގެން ސުވަރުގެ އަޅުގަނޑުމެންނަށް ދެވިދާނެތޯ؟ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ނުވަތަ އެކަލޭގެފާނު ކަންތައް ކުރެއްވި ގޮތާ މެދު ވާރިދުން އައިސްފަވޭ. އެކަލޭގެފާނު މަންމާފުޅު އަވަހާރަވުމަށް ދާންދެން ޙައްޖު ނުކުރައްވާ ކަމަށް. އަދި ޙަސަނުލް ބަޞަރީގެ އަރިހުން އެއްސެވުނު، މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަކީ ކޮބައިތޯ؟ އެކަލޭގެފާނު ދެންނެވި، ތިމާގެ އަތުގަ ހުރިހާ އެއްޗެއް އެބައިމީހުންނަށް ހޭދަކުރުމޭ. އަދި އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދުމެއް ނުވާ ކޮންމެ ކަމެއްގަ އެބައިމީހުންނަށް ކިޔަމަންތެރިވުމޭ. އެހެންކަމުން އަޅުގަނޑުމެން މައިންބަފައިން އެބައިމީހުން ނިކަމެތިވާ ދުވަހު އެބައިމީހުންނަށް އިޙްސާންތެރިވާންޖެހޭ. އެބައިމީހުން އެކަހެރިކޮށް ނުލައްވާ، އެބައިމީހުންނާ އެކުގަ ވާންޖެހޭ.